హాయ్ అండి, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు నేను మీకు చిన్నపిల్లల్లో వచ్చే దగ్గు, జలుబు అండ్ అలాగే చలికాలంలో చాలామందికి గొంతు కఫం పడుతూ ఉంటుంది కదా. సో వీటన్నిటిని క్లియర్ చేసుకోవడం కోసం చిన్న రెసిపీని చూపిస్తానండి. సో దీనికోసం ఇక్కడ నేను 100 గ్రాముల అల్లాన్ని అండ్ అలాగే 300 గ్రాముల బెల్లంని తీసుకుంటున్నాను. అల్లంని నీట్గా వాష్ చేసుకొని చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని ఒక మిక్సీ జార్లో వేసుకొని మెత్తని పేస్ట్ లాగా చేసుకోవాలి. అండ్ తర్వాత బెల్లంని కూడా తురుముకొని పక్కన పెట్టుకోవాలి. అండ్ తర్వాత స్టవ్ వెలిగించి ఒక నాన్ స్టిక్ ప్యాన్ పెట్టుకొని దీంట్లోకి 1 టీ స్పూన్ నెయ్యిని అండ్ అలాగే మనం మిక్సీ పట్టుకున్న అల్లంని వేసుకొని చక్కగా ఫ్రై చేసుకోవాలి. 2 నిమిషాల పాటు దీంట్లో ఉన్న వాటర్ అనేది ఎవాబరేట్ అయ్యే వరకు కూడా ఫ్రై చేసుకోవాలి. అండ్ తర్వాత 300 గ్రాముల బెల్లంని యాడ్ చేసుకోవాలి. సో ఇది వేసుకున్న తర్వాత లో ఫ్లేమ్లో పెట్టుకొని చక్కగా కుక్ చేసుకోవాలి. వాటర్ అనేది యాడ్ చేయొద్దండి, బెల్లంలో ఉన్న వాటర్ సరిపోతుందన్నమాట. అండ్ తర్వాత ఫైనల్గా కొద్దిగా ఉప్పును వేసుకొని ఇదంతా కూడా బాగా దగ్గర పడి ప్యాన్ నుంచి సపరేట్ అయ్యేదాకా కుక్ చేసుకొని తీసేసుకోండి. చల్లారిన తర్వాత ఇలా గ్లాస్